ఎన్నిసార్లు బతిమలాడు. సుఖము అన్ని ఉంటాయి అలా భరించలేని బాధలు వస్తాయి, భరించాలి. నేను చచ్చిపోయిన పడిపోయిన వాడు మారుతున్నాడా? లవ్ చేసిన కాదు, మార్చుకోవాలా. అర్థమైందా? సరిదిద్దుకోవాలా మనిషిని. ప్రేమ అంటే ఏంటిది? మార్చుకోవాలి. ప్రేమ లవ్ చేయద్దు. తల్లి అని చేసిన పెళ్లిళ్ళు వేసుకోవాలి. ఇష్టపడి పెళ్లిళ్ళు వేసిన ఉడుగట్ల కొట్టుకోపోతారు. ఇప్పుడు ఎంతమంది వేస్ట్ చేసిన లైఫ్లు, కష్టము సుఖము అన్ని ఉంటాయని. నిడిచిపెట్టుర్రి, నా ఫోన్ నన్ను స్విచ్ ఆఫ్ పెట్టుకుని పోయి చచ్చిపోతా అందరు. ఇప్పుడు నువ్వు ఏడుస్తే ఏం రాదురా. హ్యాపీ ఉండు కన్నా. నేను చెప్పేది నా సావే కావాలని ఇచ్చేసా కన్నా, హ్యాపీ ఇచ్చేసా. కానీ ఇట్లా నేను నాది నేను బతుకుతూ చచ్చిపోలేను. నేను అర్థమవుతుందా? నువ్వు నన్ను ఎంత బాధ పెడుతున్నావు నీకు అర్థమవుతుందా? ఇప్పుడు నువ్వు ఏడుస్తే ఏమొస్తుంది? ఎందుకు ఏడుస్తున్నావు? అంతకాలం ఏమి నేను వదిలిపోయినా ఏమైనా ఉన్నా? వదిలిపోకపోతాను. అందరు నన్నే తప్పు అన్నాక నేను ఎందుకు ఉండి ప్రతి దానికి తప్పు నేను అయినప్పుడు ఎందుకు నేను బతుకుడు? మరి 6 months కింద అయిపోయిన టాపిక్ అప్పుడే ఇచ్చేయాల్సింది. ఇప్పుడు అంటాను నా వీడియోలు ఎందుకు డిలీట్ చేసినావు? అసలు నీకేం రైట్ ఉందని డిలీట్ చేసినావు? ఎర్రిపుగ్గా అన్న నేను ఏమైనా వీడియోలు చేసేదాన్ని తోటి. మరి చేతులు తీ, నువ్వు ఎక్కువ మాట్లాడకు నాతోటి. నేనే ఎర్రిపుకోని కన్నా. ఎర్రిపుగడం సో నేను అసలు వీడియోస్ చేయాలని నాకు ఇంట్రెస్ట్ కూడా లేకుండే వీటితోటి. కానీ క్లారిటీ వీడియో అందరూ మెసేజ్ చేస్తున్నారు అని చెప్పి అందుకోసమే కెమెరా ముంగడి చూస్తున్నా. ఇదే నెక్స్ట్ టైం రిపీట్ అయ్యింది అనుకో, నేను డైరెక్ట్ వీళ్ళ అమ్మ దగ్గరకు పోయి మాట్లాడతా. ఫిక్స్. నేను ఎట్లుంటున్నా కన్నా, ముందు ఎట్లుంటే ఒక 1 month బ్యాక్ ఎట్లున్నా, ఎట్లుంటే నాకు ఎంత మంచిగా ఉంటుండే. నేను అదే చెప్తున్నాను, అంతా ఆ ప్రశాంతత అవన్నీ కోల్పోతున్నా కన్నా రోజు మరి. మంచిగా ఉండు మరి. మేము మరదల గురించి ఎందుకు ఆలోచిస్తున్నావు మరి? అట్లా చేస్తున్నావు నువ్వు. నా మాట వినకుండా నేను ఒకటి చెప్తా చెప్తే వినకుండా నన్నంటపోయింది. నాకు అర్థం కాదు. చంపేయచ్చు కదా అందరు. ఎందుకు చంపేస్తా? అన్నం తింటప్పుడు పురుగుల మందో లేకపోతే జ్యూస్ లో ఏదో ఎలుకల మందో కలిపితే అల్లరపోతుంది కదా. నువ్వే చచ్చిపో, నేను చంపను ఎవరు. నా చావుకు నేనే కారణం అనేసి చచ్చిపో మరి. నేను అందరికి చచ్చిపోవాలనే ఉంది. చచ్చిపో.